మేరు దర్జీ కుటుంబ సభ్యులందరికీ నమస్కారం అండి. ఈ రోజు నేను మేరు దర్జీ లేట్ మ్యాచ్ అబ్బాయిని తీసుకొచ్చాను. మరి ఈ అబ్బాయి డేట్ ఆఫ్ బర్త్ 11/1/1988. ఎత్తు 5'11" ఉంటారు. ఎడ్యుకేషన్ ఎంబీఏ కంప్లీట్ చేశారు. ఈ అబ్బాయి ప్రెజెంట్ ప్రైవేట్ కంపెనీలోనే మేనేజర్ గా జాబ్ చేస్తున్నారండి. నెలకు జీతం వచ్చేసి 60,000 వరకు సంపాదిస్తున్నారు. మరి వీళ్ళు ఎలా చూస్తున్నారు అని అంటే, మాకు మేరీ దర్జీ క్యాష్ లో అయినా పర్వాలేదు, లేదు అనుకుంటే ఓసీ బీసీ అయినా మేము చేసుకోవడానికి ముందుకు వస్తున్నాము, మాకు పెద్ద క్యాస్ట్ ఫీలింగ్ ఏం లేదు అనుకుంటున్నారు. ఎందుకంటే ఆల్రెడీ లేట్ మ్యాచ్ కాబట్టి. మరి ఇలాంటి అబ్బాయి కోసమే ఎవరైనా లేట్ మ్యాచ్ అమ్మాయిలు కావచ్చు, మరి ఏ ఇతర అమ్మాయిల తల్లిదండ్రులు ఎవరైనా చూస్తున్నట్లయితే ఇంకెందుకండి ఆలస్యం, వెంటనే వచ్చేయండి మా తెలుగు రేఖ మ్యారేజ్ బ్యూరో ఉండగా టెన్షన్ ఎందుకు దండగా. అయితే ప్రతిరోజు మేరు దర్జీ క్యాష్ నోబార్ సంబంధాల కోసం చూడాలనుకుంటే మా ఛానల్ ని వెంటనే సబ్స్క్రైబ్ చేసుకోండి. మేరు దర్జీ కులస్తుల ఆశీర్వాదం మేము కావాలని కోరుకుంటున్నాం కాబట్టి మీకు ఈ వీడియో నచ్చినట్లయితే వెంటనే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, గంట కూడా కొట్టండి.